ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดแก่ท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้วกราบอาราธนา เอาคุณของพระศรีรัตนตรัย คุณป้อ คุณแม่ ผู้หื้อกำเนิด คุณของครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ ตลอดเถิงบุญศีลบุญตาน ตี้ต้านผู้ฟังตังหลายได้กระทำบำเพ็ญมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น จงได้มาปกปักฮักษา ป้อแม่ปี้น้องลูกหลานเหลน วงศาคณาญาติ และป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ข้าราชก๋านบ้านเมือง ทุกระดับตี้ฮับฟังรายก๋านนี้ ขอหื้อสิ่งศักดิ์สิทธิ์ได้มาปกปักฮักษา หื้อมีความเจริญรุ่งเรือง สุขก๋ายสุขใจ๋เหมือนกั๋นทุกท่าน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขออาราธนาพระสงฆ์พระเจ้า และเจิญจวนป้อออกแม่ออกตังหลาย ได้ไหว้พระพร้อมกั๋น เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสิ่งแวดล้อม ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตโร ปุริสธัมมสารถิ สัตถา เทวมนุสสานัง พุทโธ ภควาติ สวากขาโต ภควตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในสุด มาเถิงกู้ตี้กู้ตาง เถิงในรถของปี้น้องติ๊บจาวจาวบ้านตังหลาย ธรรมะเข้ากู้ตี้กู้ตี้ สำหรับคนตี้เปิดวิทยุฮับฟังในทุกเจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมง เปื้อหื้อเกิดความเป๋นสิริมงคลลุกมาเมื่อเจ๊า ได้ยินพระธรรมกำสั่งสอนในตางพระพุทธศาสนา ตี้มีพระสงฆ์เป๋นตั๋วแทน นำมาเผยแพร่หื้อแก่ต้านสาธุชนตังหลายได้ฟัง กู้เจ๊า กู้เจ๊า ต้านจะได้ฟังธรรมะ เปื้อเป๋นเครื่องประดับจิตประดับใจ๋ เป๋นอาหารตางใจ๋ เป๋นยาโรคตางใจ๋ เป๋นได้กู้อย่าง ธรรมะเป๋นเครื่องตี้อยู่ตี้อาศัยของคนตี้หุ่มธรรมชอบธรรม ขอเจริญพรหื้อต้านตังหลายจ้วยกั๋นฟัง เปื้อสันติภาพจะเกิดขึ้นในบ้านของเฮาเมืองของเฮา โดยคนมีศีลมีธรรม ทุกวันนี้อาหารก๋านกิ๋น จะว่าไปว่ามาเฮาก็บ่เดือดร้อน น้ำก็มีดื่ม อากาศก็มีหายใจ๋ อาหารก็มีกิ๋น ความฮู้ต่างๆ เฮาไปซื้อหนังสือมาอ่าน ก็เกิดความฮู้ได้ เฮาจะบ่เดือดร้อนอะหยังกับสิ่งแวดล้อมทุกวันนี้ ตี้เฮาเดือดร้อนนั้นก็เพราะคนบ่ดีอยู่กับสังคม ปรารถนาจะหื้อคนเฮาได้ฟังธรรม เปื้อปรับปรุงจิตใจ๋หื้อเป๋นคนดีคนงาม แล้วเฮาอยู่ม่วน หนังสือพิมพ์ก็ดี วิทยุก็ดี ทีวีก็ดี ส่วนมาก 80 เปอร์เซ็นต์ จะลงก้าสิ่งบ่ดี ก๊ายาบ้า ก๊าฝิ่น ก๊าเหล้า ก๊าอาวุธ สารพัดอย่าง เจ้าหน้าตี้ต้องเดือดร้อนกับคนบ่ดี จาวบ้านจาวเมืองก็เดือดร้อนเพราะคนบ่ดีอยู่กับสังคม ถ้าแต่ละคนเป๋นคนดีเหียแล้ว เหมือนกับอะไหล่รถ เครื่องยนต์รถ ถ้าส่วนใดส่วนนึ่ง อะไหล่ทุกชิ้นทุกอย่างเป๋นของใหม่ของดี เฮาใจ๊รถไปไหนก็เถิง บ่มีก๋านขลุกขลัก ถ้าอะไหล่ส่วนใดส่วนนึ่งมันบ่ดี ทำหื้อรถเสียก๋างต้าก๋างตาง อุปมาฉันใดเหมือนกับคนเฮาถ้าเป๋นคนดีเหียหมด อยู่กับสังคมอยู่กับโลก บ่ต้องสร้างอาวุธยุทโธภัณฑ์เนี่ยขึ้นมา ต่างคนต่างฮู้ธรรมะธัมโมกั๋นแล้ว จะอยู่กั๋นมีความสุข บ่โลภ บ่อำ บ่บิดอิจฉาต๋าร้อน บ่ชิงดีชิงเด่น บ่อาฆาตพยาบาทเซิ่งกั๋นและกั๋น เป๋นต้น วันนี้ตุ๊ลุงจะได้นำเอากำโบราณ กำบ่าเก่าตี้มีป้อออกต้านได้แนะนำมาว่า หน้าไหว้หลังหลอก หมายความว่าจาใด แนะนำมาได้หลายวันแล้ว ตุ๊ลุงก๋ำลังนำเรื่องนิวรณ์ห้ามาเสนอ ถ้าเฮาจะเอาหน้าไหว้หลังหลอกมาอธิบาย มันจะเป๋นก๋านกั้นนิวรณ์ห้าไป วันนี้จะได้นำมาเสนอต๋ามความต้องก๋าน กำว่าหน้าไหว้หลังหลอกนี้ก็เป๋นตี้ฮู้กั๋นทั่วๆ ไปแล้วว่า ตั๊ดส่องหน้านี้ทำทีเป๋นไหว้เป๋นสา อ่อนน้อมคบยำนับถือเจื้อใดบ่เตื้อ พอตังหลังมาแล้ว เหมือนกับผี เหมือนกับสาง เล่าขวัญ ตังหน้านี่ดี ตังหลัง ลับหลังไปแล้ว เล่าขวัญ ส่องหน้าผัวนี่ดี พอลับหลังผัวแล้ว เล่าขวัญผัว ส่องหน้าเมียนี่ดี อย่างใดบ่เตื้อ กั๋วเมียบ่ชอบ พอลับหลังแล้วเล่าขวัญเมีย ตั๊ดส่องหน้าป้อหน้าแม่นี่ดี พอลับหลังไปแล้วเล่าขวัญป้อเล่าขวัญแม่ ตั๊ดส่องหน้าลูกนี่ดี อย่างใดบ่เตื้อ พอลับหลังลูกไปแล้วเล่าขวัญลูก ส่องหน้าเจ้าส่องหน้านายนี่ อันอย่างใดบ่เตื้อ ป้อนกำอู้ หื้อเปิ้นเคารพนับถือ พอลับหลังไปแล้ว จี๊หลัง เล่าขวัญเปิ้น คนเจื้อนี้ ในพระพุทธศาสนาเปิ้นว่าบ่ดีคบ คบไปแล้วเสียผล เสียผลประโยชน์ ดังนี้เป๋นต้น ใค่ได้อย่างของเปิ้นนี่ กิริยาอ่อนน้อม อย่างใดบ่เตื้อ พอได้มาแล้วไปแถมอย่าง บ่มีบุญบ่มีคุณหยังกับใผ แม้แต่ป้อแต่แม่แต่ครูบาอาจ๋ารย์ก็เล่าขวัญเปิ้น ตุ๊ลุงเกยไปได้ยินหลายเตื้อละ เพราะฉะนั้นคนเจื้อนี้นี่ ถ้าใผปะตี้ไหน อย่าไปคบหาสมาคมกับเปิ้น ถ้าคบไปแล้วจะเป๋นอันตรายกับตั๋วเอง บ่ดีคบหาสมาคม เปิ้นฮ้องว่า ตังหน้านี่ยกมือไหว้ ตังหลังนี่ลอกลิ้นใส่เปิ้น เจื้อใดบ่เตื้อ อันนี้ฮ้องว่า ตังหน้าไหว้ ตังหลังหลอก คบหาสมาคมบ่ได้ เป๋นคนอกตัญญู บ่ฮู้จักบุญคุณของเปิ้น ดังนี้เป๋นต้น มีเรื่องเล่าเรื่องว่า มีคนผมบ่นัก อู้กั๋นง่ายๆ ว่าคนหัวล้านนี่เต๊อะ จูงงัวมาสองตั๋ว คนหน้าไหว้หลังหลอกก็ยกมือขึ้นว่า ป้อผมดก วัวนี้ท่านจะเอาไปที่ไหน ผมบกปกไหล่ วัวนี้ท่านจะเอาไปที่ไหน คนหัวล้านได้ยินอย่างอั้นก็เลยว่า หมอนี้อู้ม่วน เอางัวหื้อไปเหียตึงสองตั๋ว เพราะมันอู้ม่วน จูงงัวได้งัวไปแล้ว สักกำนึ่งมีคนถามว่าได้งัวนี้จิกตี้ไหนมา มันก็ตอบว่าปู่หัวล้านเอาหื้อ คนตี้ได้ยินกำตอบก็เดินตางต่อไป ไปปะใส่คนหัวล้าน ถามว่าต้านเอางัวหื้อมันเยียะหยัง อินดูมัน มันอู้ม่วน บ่ใจ้หาม่วน ข้าถามมันแล้วมันว่าปู่หัวล้านเอาหื้อ โอ้ ปู่หัวล้านก็โขดก๋ำค้อนไปตวย ไล่จะบุบ แล้วจะเอางัวคืนมา พอไปใก้จะเถิง จะเงื้อไม้ค้อนบุบ หมอตี้ได้งัวก็บอกว่า พ่อเอ๋ย พ่อจ๋า พ่อมาทำไม อี้ คนหัวล้านได้ยินเขาใส่ก็เลย เอาไม้เต๊ายื่นหื้อ ลูกเอ๋ย ลูกรัก ลูกลืมปะตัก พ่อเอาคืนมาให้ อันเนี้ยคนไหว้หลังหลอก ต่อหน้าดีต่อหลังฮ้าย คนจานี้บ่ดีคบ ในตางพระพุทธศาสนาเปิ้นก็สอนไว้ว่า ตระกูลคนตี้บ่ควรดีคบ บ่ดีเข้าไปนั้น คือนึ่ง ต้อนฮับโดยความบ่เต็มใจ๋ เฮาไปหาเปิ้น เปิ้นมาหาเฮานี่เฮาต้อนฮับดี ไปหาเปิ้น เปิ้นเติ้นต้อนฮับโดยความบ่เต็มใจ๋ ในหลักนี้เปิ้นว่า บ่ใจ้เป๋นคนใจ๋เขี้ยนใจ๋ควาย อย่าไปไปแถมซ้ำ อันดับแรกเป๋นคนตี้บ่เต็มใจ๋อยู่แล้ว เฮาไปแถมซ้ำฮ้ายเหลือเก่า อันนี้บ่ควรจะดีไปไปหา มีลูกศิษย์ของตุ๊ลุงคนนึ่ง เป๋นตุ๊เจ้ามาจากต่างประเทศ แล้วมาศึกษาเล่าเรียนในบ้านของเฮา เมืองของเฮา เมืองเจียงใหม่เนี่ย จ๋นจบปริญญาตรี มีภาษาอังกฤษเป๋นภาษาเอก ปฏิบัติธรรมดี แล้วเมื่อลุนปูนป๋ายมา ใค่สึก ใค่ลาสิกขา ไปปรึกษากับใผ เปิ้นก็บอกว่าต้านเนี่ยเป๋นพระตี้สงบเสงี่ยม ถ้าเป๋นไปได้นี่ควรจะอยู่ แล้วจ้วยกั๋นเผยแผ่ธรรมโดยภาษาอังกฤษ เปิ้นก็บ่ฟัง เปิ้นว่าเถิงคราวมันแล้ว ไม้ดีผ่า ป่าดีเผา ปี๋เดือนเฮาบ่เนาจะถ้า ก็เลยสึกไปแต๊ บ่กี่วันนี้มาไหว้ตุ๊ลุง สัมมาคารวะ ซื้อเครื่องไทยทาน มาคารวะ มาสระเกล้าดำหัว เพราะเกยอยู่ตี้นี่ก่อน แล้วย้ายไปอยู่ตี้อื่น เลยถามเปิ้นว่าเป๋นเจื๊อใดพ่อง สึกหาลาเพศไปแล้ว ยกมือไหว้ตุ๊ลุงปะลอบปะลอบ โอ้ หลวงพ่อเอ๋ย มันคนละเรื่องเลย คนละเรื่องเลย เปื้อนฝูงตี้เกยสนิทสนมกั๋น มีขนมแก่นเดียวแบ่งหื้อกั๋นกิ๋น กิ๋นขี้เขี้ยวกั๋น พอไปเถิงแล้ว อู้พ่อง บ่อู้พ่อง บ่เต๋มใจ๋ คล้ายๆ กับว่าเฮาสึกไปแล้ว กั๋วเฮาไปรบกวนตี้อยู่ตี้อาศัย กั๋วเฮาไปรบกวนอาหารก๋านกิ๋น กั๋วไปรบกวนเงินทอง ตุ๊ลุงก็เลยอธิบายหื้อเปิ้นในหลักของพระพุทธศาสนาว่า คนใดเฮาสังเกตผ่อ อู้ด้วยความบ่เต๋มอกบ่เต๋มใจ๋ อย่าไปไปแถมซ้ำ เตื้อนึ่งตุ๊ลุงไปได้บัตรแป๋งแว่นต๋า เพราะว่าเจ้าของร้านกับคนตี้เอาบัตรหื้อตุ๊ลุงเกยกั๋น สนิทกั๋น หื้อบัตรตุ๊ลุงไปเปื้อจะไปทำแว่นต๋าวัดสายต๋า ปรากฏว่าไปปะใส่เมียเปิ้น บ่ใจ้ผัวเปิ้น เข้าไปอู้จัดดีละ ว่าจะทำแว่นต๋า ตุ๊ลุงก็เลยเอาบัตรนั้นหื้อ ยื่นหื้อ บ่ากองหันบัตรนั้นแล้ว หน้าบูดหน้าบึ้ง บ่ชอบ เพราะว่าจะลดราคา ตุ๊ลุงก็เลยเปี่ยบัตรนั้นมาหื้อแสบไปวัดสายต๋าตี้อื่น เมื่อลูนมาคนตี้เป๋นโยม เป๋นคนตี้เอาบัตรหื้อตุ๊ลุงถามว่าเอาไปหรือยัง ตุ๊ลุงว่าบ่เอาไปแล้ว เพราะว่าหันคนตี้ต้อนฮับนั้น หน้าบูดหน้าบึ้ง กั๋วจะได้ก๋ำไรน้อย เฮาบ่ไปรบกวนเปิ้นแล้ว ตั้งหั้นมาบ่เข้าไปแถมซ้ำ อันนี้เป๋นต้น สังเกตไว้เน่อ ปี้น้องตังหลาย เปิ้นหื้อด้วยความเต๋มใจ๋กา บ่เต๋มใจ๋กา ต้อนฮับด้วยความบ่เต๋มอกเต๋มใจ๋ เฮาตึงฮู้ ด้วยความเต๋มใจ๋เฮาก็ฮู้ ถ้าคนใดอยากจะเป๋นคนดีกับบ้านกับเมืองตวยเปิ้น หื้อพยายามหลีกเลี่ยง ถ้าไปแล้วมันบ่ต้อนฮับเฮา เฮาฮู้เอาเอง ด้วยความบ่เต๋มอกบ่เต๋มใจ๋ อู้สัตย์อู้ขว้าง อู้คนนั้นอู้คนนี้ พยายามจะไปเข้าไปหา อันนี้ตี้นำมาเสนอ เปื้อหื้อต้านผู้ฟังตังหลายได้เข้าใจ๋ไว้ว่าเปิ้นบ่เต๋มใจ๋แล้ว ตี้จะต้อนฮับขับสู้กับเฮา ก็หื้อเปลี่ยนเหีย บ่ต้องไปง้อไปงอนกับคน คนจ๋ำพวกเนี้ยเป๋นคนตี้คบบ่ได้ ตี้เปิ้นคล้ายๆ กับว่าตี้เปิ้นว่าหน้าไหว้หลังหลอก ตังหน้านี่อย่างใดบ่เตื้อ ตังหลังนี่เล่าขวัญเปิ้น เป๋นคนเจื้อนี้บ่ดีคบหาสมาคม เป๋นคนตี้บ่น่าจะเอามาทำพันธุ์ ดังนี้เป๋นต้น บางทีนะ บ่าวกับสาว ไปปะใส่กั๋น ไปอู้กั๋น เปิ้นบ่ต้อนฮับ บ่ยินดีต้อนฮับ ก็ไปตื้อเปิ้นอยู่ เอาเข้า เอาเข้า จ๋นปอมีเรื่องมีราวกั๋น เฮาผ่อเอาเอง ถ้ามันบ่อะไรทำไมกับเฮา เฮาก็บ่ต้องอะไรทำไมกับมัน ถ้าเฮาไปตื้ออยู่อย่างอั้น มันจะดูแควนหัว มันจะเล่าหัวเฮา ผ่อตะกิดตะกาย ผ่อเรื่องผ่อราวกั๋น อันนี้พูดเถิงว่าคนเฮาธรรมดา แม้แต่เป๋นพระสงฆ์พระเจ้าก็เช่นเดียวกั๋น เปิ้นบ่ยินดีต้อนฮับ อย่าไป ไปหาเปิ้น อย่าไปรบกวนเปิ้น เปิ้นจะรำคาญ เสียตั๋วเฮายังบ่ปอ คนอื่นก็จะได้เสียไปด้วย ว่าตุ๊เจ้าในตางพระพุทธศาสนานี้เป๋นเจื้ออี้กู้คนกา ถ้าเป๋นเจื้ออี้แล้วจะเดือดร้อนเถิงคนอื่นตวย ครั้งเดียวเต้านั้น ต้อนฮับด้วยความบ่เต๋มใจ๋ เฮาก็บ่ต้องไป หมู่นี้เป๋นต้น จะไปเมตต๋าผาลมอะหยังก็ต๋ามเต๊อะ ตุ๊ลุงเกยโดนมาแล้วเมื่อเป๋นตุ๊เจ้าหนุ่ม มีป้อออกบ้านเฮาเนี่ย แต่บ้านเก่าเปิ้นอยู่แถมติ้ง เปิ้นว่า เออ ตุ๊ไปตวยป้อน้อยไป ไปขอเมตต๋า บ้านเก่าตุ๊ลุงนี่มีคนปออยู่ปอกิ๋น ปาตุ๊ลุงไป โอ้ อู้ไปอู้มา อู้เถิงเรื่องก๋านก่อสร้าง ธัมโม สังโฆ เหียเต๊อะ บ่น่าจะได้ยินจากกำอย่างอี้มา ว่าบ่มีเงินไปสร้างมันนี่หยัง เนี่ย ทั้งๆ ตี้ตุ๊ลุงก็บ่ใค่ไป ป้อน้อยเปิ้นจวนไป ตั้งแต่หั้นมาตุ๊ลุงตึงบ่ไปขอของใผแถมซ้ำ จะขอก็หื้อคนอื่นขอ ถ้าเฮาขอแล้วได้ยังแควนน้อย บ่ได้ตวยแถมว่ากำบ่ดีบ่ดักตวยแถม หื้อฮู้เอาคนเดียว จะขอเมตต๋าผาลมหยังกับใผ ไปบ้านใผบ่ยินดีต้อนฮับขับสู้ อย่าไปหาเปิ้นแถมซ้ำ ปี้ก็จ้าง น้องก็จ้าง บ่ต้องไปขอกั๋นแล้ว แต่ว่าอย่างอื่นนี้ก็ปอจะอู้ได้ คบหาสมาคมกั๋นอย่างเก่าอย่างเดิม เรื่องเฮาไปแล้วบ่ยินดีต้อนฮับ บางทีน้องไปหาปี้ เป๋นว่าผัวเปิ้นบ่ชอบ อู้สัตย์อู้ขว้าง น้องไปหาปี้ เป๋นว่าเมียเปิ้นหน้างอคอหัก อันเนี้ยมันบ่น่าจะไป ขอความร่วมมือแถมซ้ำ หมู่นี้เป๋นต้น อันนี้เป๋นมารยาท มันเข้ากับตี้ว่าหน้าไหว้หลังหลอก หรือว่าคนตี้บ่ควรดีไปใก้เปิ้นแถมซ้ำ นั้นก็คือคนตี้ไปหาแล้วบ่ยินดีต้อนฮับขับสู้ หน้าปัดเข้าขื่อเข้าแป๋ปู๊น เฮาฮู้คนเดียวของเหล่านี้ เพราะไปแล้วจะไปรบกวนเปิ้น เปิ้นมา เฮาควรต้อนฮับเปิ้นเต็มตี้ เฮาไปเปิ้นบ่ต้อนฮับเฮาจ้างมัน จะไปเคียดไปแค้นอะหยังกับกั๋น สู้ได้สู้ไป อันนี้ว่าเถิงคนตี้บ่ยินดีต้อนฮับ กำนันผู้ใหญ่บ้านประกาศว่าจะจ้วยเหลือจาวบ้าน พอไปปรึกษาเรื่องราวต่างๆ หน้างอคอหัก ก็อย่าไปแถมซ้ำ ถ้าจะไปปรึกษาก็ไปปรึกษากับกำนันปู๊น ถ้าผู้ใหญ่บ้านเป๋นคนเจื้ออี้ ไปปรึกษากับกำนัน กำนันยังอยู่อย่างเก่าอยู่ เหมือนกับผู้ใหญ่บ้านไปปรึกษากับนายอำเภอปู๊น ถ้าเมื่อลูนมา เขาว่าข้ามหัวนายก๋ายหัวล่าม ตี้นี่ยังบ่ปรึกษา ไปปรึกษาหยังกับแคว่นปู๊น เฮาก็จะได้ตอบง่ายๆ ว่าไปปรึกษาแล้ว เป๋นหน้างอคอหักเข้าใส่ อู้บ่ม่วนเข้าใส่ ไปปรึกษากับกำนัน กำนันบ่ว่าจะใด ไปปรึกษากับนายอำเภอ ถ้ากำนันว่า เฮาก็ต้องตอบว่าอย่างเงี้ย ไปปรึกษาแล้ว เป๋นหน้างอคอหักเข้าใส่ บ่ยินดีจะต้อนฮับเฮา ขอบอกหื้อปี้หื้อน้องได้ฮับทราบเหีย คนเฮานี้มันบ่เหมือนกั๋น เมื่อมีส่วนได้มีผลประโยชน์นี้เอาเต็มตี้ อย่างใดบ่เตื้อ เต้าใดเต้ากั๋น พอบ่ได้ผลประโยชน์แล้ว ปิ้นป๊อกปิ้นแป๊กไปแถมอย่าง เหมือนกับตี้ตุ๊ลุงว่า ป้อน้อยแนะนำไปขอเมตต๋าสตางค์ ไปสร้างกุฏิ ฐานะของเปิ้นนี้บ่ใจ้จะหื้อเต้าตี้เฮาได้ หื้อน้อยเดียว หื้อโดยแบบเสียบ่ได้ ตี้ไปตี้อื่นนี้เปิ้นจกสตางค์มาใส่ขันดอกตวยแถม เก็บดอกมาแถม แล้วเอามาเก็น เอาปอนตวยแถมซ้ำ อันนี้จะปอนปอนหื้อบ่เอา อย่างเงี้ย เฮาตึงบ่ถามหาเต้าเปิ้นต๋ายไป เฮายังบ่ต๋ายเตื้อ อันนี้เป๋นกำใหม่ๆ ฝากปี้น้องตังหลายไว้ หื้อพินิจพิจารณา เพราะเฮาอยากจะเป๋นคนดี ไปเจอคนบ่ดี ไปตื้อเข้าใส่แถม หมู่นี้เป๋นต้น และแถมอย่างนึ่ง คนใดควรตี้จะต้อนฮับ คนใดตี้บ่ควรต้อนฮับ มันมีหลายอย่าง เฮาได้พิจารณาเหียก่อน เมื่อบ่กี่วันนี้มีลูกศิษย์คนนึ่งมานั่งอู้หื้อฟัง ตุ๊เจ้าจากต่างประเทศ อู้กำเมือง อู้กำไทยก็บ่ฮู้เรื่อง เปิ้นบอกว่า มาจาใดก็บ่ฮู้ ก็ฟั่งไปแจ้งตำรวจ ตำรวจมายับไปโฮงพัก ปรากฏว่ามีลูกน้องของเจ๊คนเนี้ยไปบอก เจ๊คนนี้ก็ฟั่งมาหาตุ๊เจ้าตี้สถานีตำรวจ ถามได้ใจ๋ความว่ามาจากเมืองจีน อยากจะมาเที่ยวเมืองไทย เฮาก็อู้เปิ้นว่า บ่ใจ้แต๊ก้า ตุ๊เจ้าแต๊ก้า ตุ๊เจ้าแต๊ แล้วเปิ้นว่าเวลานี้ยังบ่จ๋ำพรรษา เปิ้นก็ว่า โอ้ เปิ้นไทยจะบ่มีพรรษาพรรเซอหยังก้า ถามได้ใจ๋ความว่าข้าวก็บ่ได้กิ๋น ยังบ่ปอสตางค์ตี้จะปิ๊กเมืองจีน บ่กุ้มยังแถมตะอั้นตะอี้บาท เจ๊คนนั้นก็เลยจกหื้อเปิ้น ว่าหัวหน้าค่อยมาแถมเน่อ ส่ายหัวมนลุก ลุก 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 ส่ายหัวมนแก๊ดบ่มาแถมซ้ำ อันนี้ก็ไปแถมอย่าง เมื่อหันเหตุก๋ารณ์ตี้มันบ่ชอบมาพากล ก็ต้องไปเปิ้งตำรวจ เปิ้งปะอาศัยกับเปิ้น ตระกูลตี้บ่ควรจะเข้าไปหา บ่ควรคบหาสมาคมเนี่ย ตึงหมดกั๋นมีเก้าข้อตวยกั๋น วันนี้ตุ๊ลุงนำมาเสนอข้อเดียว คือข้อตี้นึ่ง ต้อนรับด้วยความบ่เต็มใจ๋ เฮาตึงฮู้คนเดียว อันนี้อย่าไปไปหาแถมซ้ำ หนตางขึ้นภูเขาบ่ใจ้มีหนตางเดียว ก้อยพยายามไป ถ้ามาบ่ชอบมาพากลนั้น อันนี้เฮาบ่ว่า มาขอหื้อไปแล้วเตื้อนึ่ง เตื้อตี้สองมาแถมเมาะ เตื้อตี้สามมาแถมเมาะ อย่างเอี้ย มันบ่ชอบมาพากลแล้ว เอาของเฮาไปเยียะหยังบ่ฮู้ หมู่นี้ก็ควรพิจารณาเอาเองเน่อ สงเคราะห์กาบ่สงเคราะห์กา อันนี้เฮาอู้สำหรับคนตี้ต้องก๋านความดี ไปหาเปิ้นแล้วเปิ้นบ่ยินดีต้อนรับ ต้อนรับด้วยความบ่เต็มอกบ่เต็มใจ๋ ก็พยายามหลีกเลี่ยง อย่าไปไปหลายเตื้อ เปิ้นจะจังหัว บ่าเดี่ยวนี้ได้นำกำมาเสนอ กำว่าหน้าไหว้หลังหลอก กับว่าตระกูลผู้บ่ควรดีคบหาสมาคม ตระกูลผู้บ่ดีไป อย่าไปไป 6 โมงเกิ่งป๋ายแล้ว ขอโต้ษเน่อ ท่านผู้ฟังตี้โทรมาตะกี้ ก่ำลังอู้อยู่ โทรมาแถมเต๊อะ ฮัลโหล ลุกเน่อ ไหว้สาครับ ถามปัญหาครับ นักเรียนนักศึกษา ตี้เฮียนสำเร็จก็มี ตี้เฮียนบ่สำเร็จก็มี เพราะขาดคุณธรรมข้อไหนในพุทธศาสนาครับ ยินดีเน่อ ปัญหาข้อแรกนี้ว่า นักเรียนนักศึกษา ตี้เฮียนบ่สำเร็จ เพราะขาดคุณธรรมอะหยัง ตี้เฮียนสำเร็จ เพราะคุณธรรมอะหยัง ใผได้ตอบมาเน่อ ตี้เฮียนสำเร็จ เพราะมีคุณธรรมอะหยัง ตี้เฮียนบ่สำเร็จ เพราะขาดคุณธรรมอะหยัง ใผได้ตอบมาเน่อ บ่าเดี่ยวนี้ 6 โมงเกิ่งป๋ายแล้ว ลุกเน่อ ลุก ลุก ลุกจากตี้นอนเหียเน่อ ฮัลโหล เจ้า โอ้ วันนี้ฟังไหน ฮะ ไหว้พระตอน อันบ่ได้ยินทีเฮ้ย กำเดียวก่อนเน่อ ก๋านไหว้พระอะ ไหว้จะใดก่อ สุปฏิบ่ได้สักกำเจ้า เอาสองต๋อนแหมแป๊ วันเนี้ย เจ้า ฟังไปไหน เอาไปไหนโล สุปฏิปันโนบ่ได้ว่าสักกำ เจ้า เอา อันนี้ดอนแก้วเน่อเจ้า ดอนแก้วกา เจ้า จ๋ำไว้จ๋ำบอด ว่าเอาเหียคนเดียวเน่อ เจ้า บ่ฟังไปไหน วันนี้ วันเสาร์ ว่า อันหยังใด อันกา เอ้า คนเฒ่าเนาะ ผมบอกคำ พูดคำแล้วเจ้า 40 ลืมหน้า 50 ลืมหลัง อันกา แม่บัวคำ แม่บัวคำกา เจ้า เจริญพร ยินดีเน่อ ตี้โทรมาตะกี้นะกา เจ้า ขออภัยเน่อ เจ้า สุปฏิบ่ได้ว่าสักกำ เจ้า ว่าคนเดียวเหรอ ว่าคนเดียวเต๊อะเนาะ เจ้า อภัยกั๋นพ่อง 40 ลืมหน้า 50 ลืมหลัง อันนี้ 73 แล้ว ลืมตึงหน้าตึงหลัง ยินดีเน่อ เจ้า ยินดีตี้ตักเตื๋อนมา โอ้ ยินดีมากๆ เน่อ เอ้า ใผได้ตอบมาเน่อ ผู้ตี้เฮียนสำเร็จเพราะมีคุณธรรมอะไร เฮียนไม่สำเร็จเพราะขาดคุณธรรมอะไร ใผได้ตอบมาเจ๊าๆ เน่อ เป๋นซึง เป๋นสะล้อ เป๋นระนาด เป๋นฉาบ เป๋นฉิ่ง ถ้าใผใค่ตานก็ยังมีเวลาอยู่เน่อ ใผใค่ตานก็มีเวลาอยู่ ขอยินดีกับเจ้าภาพตี้ฮับเป๋นเจ้าภาพระฆัง เอาไปตานตี้ตำบลสันผีเสื้อ ยินดีเป๋นอย่างมาก ป้อหลวงเปิ้นจดจื้อไว้ ตุ๊ลุงลืมเอามาตวย ฮัลโหล กราบนมัสการเจ้าตุ๊ลุงเจ้า เจริญพร ดอนใจป่าแดดนะเจ้า ฮะ ดอนใจป่าแดดนะเจ้า ดอนใจป่าแดด เจ้า บ่ได้โทรมาหาตุ๊ลุงตั้งเมินแล้วนะเจ้า เนาะ ฟังตุ๊ลุงตึงวันนะเจ้า อ๋อ ฟังตึงวัน เจ้า วันนี้ ตอบปัญหาตี้วันตะวาเจ้า ตี้ว่าปัญญาเกิดได้อย่างไรนะเจ้า เจ้า จะตอบปัญหาว่า เกิดเมื่อรู้ว่ามีตุ๊กข์อะเจ้า ปัญญาเกิด ฮู้ว่ามีตุ๊กข์แต่บ่เป๋นตุ๊กข์อะเจ้า แม่นก่อหาเจ้า บ่ใจ้หรอ จ้า ปัญญาจะเกิดได้ เมื่อฮู้ธรรมอะเจ้า ฮู้ว่ามีตุ๊กข์แต่บ่เป๋นตุ๊กข์อะเจ้า บ่ใจ้ จ้าเจ้า ปัญญาเกิดเพราะว่าสูตมยปัญญา จ้าเจ้า เพราะก๋านฟังก๋านผ่อ จินตามยปัญญา เพราะก๋านจินตนาการ กึ๊ดเอา อ๋อ ภาวนามยปัญญา ปัญญาเกิดเพราะว่านั่งภาวนา นั่งภาวนา เจ้า สูตมยปัญญา จินตามยปัญญา ภาวนามยปัญญา เจ้า เจริญพร เจ้า อันนี้ก็ถูกเหมือนกั๋น แต่มันถูกสั้นๆ อันนี้ เนาะ เป๋นเรียกว่าฮู้ตุ๊กข์ เจ้า ถ้ามันเกิดขึ้นมา เฮาจะฮู้ เจ้า ถ้าบ่เกิดขึ้นมาบ่ฮู้ ตุ๊กข์ด้วยปัญญา เจ้า อันนี้ตอบสั้นๆ นะเจ้า เจริญพร เจ้า เจริญพร ตี้ป่าติ้ว เปิ้นบอกหื้อตุ๊ลุงว่า ถ้าใผมีจิตศรัทธาใค่ตอดผ้าป่าตอดกฐิน เปิ้นสร้างก๋ำแปงตวย ตุ๊เจ้ามรณภาพตวย ก็ขอเจิญเน่อ ฮัลโหล ครับ ไหว้สาครับ ถามปัญหาหลวงพ่อครับ บุคคลที่รวยในปัจจุบันนี้ รวยด้วยความสุจริต เพราะประกอบด้วยธรรมอะหยัง ตางหลักพุทธศาสนาครับ ครับ ข้อแรกยังตอบบ่ได้เตื้อ ว่าคนตี้สอบตกเพราะขาดคุณธรรมอะหยัง เฮียนบ่จบเพราะขาดคุณธรรมอะหยัง ตี้รวยปัจจุบันเพราะมีธรรมอะหยัง ฮัลโหล นมัสการเจ้า ตอบข้อนึ่งอะเจ้า ข้อนึ่ง เพราะอะหยัง เพราะอันมีนิวรณ์มากั้นนะเจ้า เพราะมีนิวรณ์มากั้น เจ้า จึงสอบบ่ได้ บ่เฮียน ข้อนึ่งอะเจ้า กามฉันท์พอใจ๋ รักใคร่ในอารมณ์ตี้ ตี้ชอบใจ๋ ชอบเจ้า ในรูปรสกลิ่นเสียงเนี่ยเจ้า เพราะว่ามีนิวรณ์เข้ามากั้น จึงบ่เฮียนบ่จบ ตี้เฮียนจบเหรอ ตี้เฮียนจบ เพราะว่ามีธรรมอะหยัง มีอะหยัง อิทธิหยัง อ๋อ อิทธิโอตตัปปะก็เจ้า บ่ใจ้ อ๋อ อิทธิบาทสี่ อ๋อ เจ้า ทำเครื่องให้สำเร็จ อ๋อ เจ้า อิทธิบาทสี่ เจ้า เจริญพรเน่อ เจ้า นมัสการ เจ้า เจริญพร อิทธิบาทสี่ ตี้คนรวยปัจจุบันนี้ โดยแบบมีศีลมีธรรม เพราะมีธรรมอะหยัง จึงร่ำรวยมั่งมีศรีสุข ฮัลโหล เจ้า นมัสการเจ้า เจ้า โยมแก้วนาป่าติ้วเจ้า อ๋อ แก้วนาป่าติ้ว เจ้า ขอบคุณมากๆ ครับ ตุ๊ลุงเจ้า ตี้ประชาสัมพันธ์เจ้า อ๋อ ตุ๊ลุงเจ้า ก็คืออันต้านพระครูอันโสธรเปิ้นต้านแบบเทศนาเจ้าตะคืนน่ะ เออ อ๋อ เปิ้นได้ส่งหนังสือมาหื้อได้ฮับเรียบร้อยแล้วเจ้า วัดไหน พระครู วัดปะติ้วอะเจ้า เออ ท่านพระครูอาทร อ๋อ วัดจอมตอง เจ้า เออ ได้ฮับตะวาแล้วเจ้า เออ ขอ เมื่อคืนเปิ้นถ้าจะบ่มาเจ้า เจริญพร เจ้า เออ เออ ขอส่งข่าวไปตี้ท่านพระครูอาทร วัดพระธาตุจอมตอง แม่แก้วนา เปิ้นได้ฮับหนังสือแล้วเน่อ ขอขอบคุณมาตี้นี่ตวย เปิ้นก่ำลังสร้างก๋ำแปง เปิ้นเอากั๋นเป๋นวา เป๋นวา วาเต้าใดไปถามกรรมก๋านคนเดียว ฮัลโหล ฮัลโหล เออ ฮัลโหล ฮัลโหล ได้ยินแล้ว นี่ละ ฮะ ถามปัญหาตุ๊ลุง เออ ถามปัญหา เออ ถามว่าจาใด ตุ๊หนุ่มกิ๋นเหล้า ตุ๊เฒ่าตี๋งัวต๋าย อันใดจะเป๋นบาปครับ โอ้ ตุ๊หนุ่มกิ๋นเหล้าเป๋นบาป ตุ๊เฒ่าตี๋งัวต๋าย มันตี๋ก๋อง หนังก๋องแล้วมันแห้งไปเหียแล้ว ตุ๊หนุ่มเป๋นบาปเฮ้ย ตุ๊เฒ่าบ่เป๋น ครับ ถูกก่อ ครับ ถูกก่อ ถูกแล้วครับ ปัญหาลุกตี้ไหนมานี่ ลุกป่าลานนะครับ ป่าลานไหน ป่าลานสองแควนะครับ สองแควจอมตองปู๊น ครับ ดอยหล่อครับ ฮะ กิ่งดอยหล่อครับ อ๋อ กิ่งดอยหล่อ ถูก ครับ ถูกก่อ ถูกครับ เออ บังอาจ ถามใผบ่ถาม มาถามตุ๊ลุงทอง เออ เจริญพร ครับ ไหว้สาครับ ถามปัญหาครับ เออ บ่มีขา มีแต่ตี๋น บินบ่ได้ เป๋นของใจ๊แม่ญิงครับ เออ บ่มีขา มีแต่ตี๋น บินบ่ได้ บินบ่ได้ครับ เป๋นของใจ๊แม่ญิงทำ เออ อะหยังอ้อ บ่มีขา มีแต่ตี๋น บินบ่ได้ เป๋นของใจ๊แม่ญิงทำ เออ ฮัลโหล ไหว้สาเจ้าตุ๊ลุง เจริญพร ตะกี้ฟังตุ๊ลุงเล่าเรื่องหน้าไหว้หลังหลอกเนาะ เออ มันมีแหมกำนะ มันว่า เนี่ย กำโบราณตี้เปิ้นว่า เปิ้งปี้ เจ็บต๊อง เปิ้งน้องเจ็บใจ๋เนาะ เออ มันตึงมาต๋ามหาน่ะเนาะ คืออย่างใด อย่างตุ๊เจ้าเปิ้นอู้นะ ตนเป๋นตี้พึ่งแห่งตนน่ะ ดีตี้สุดเนาะ เออ อู้ยากเนาะตุ๊ลุงเนาะ แม่น คนสมัยนี้นะ มันจะเปิ้งกั๋นด้วยความบริสุทธิ์ใจ๋ มันหายากเนาะ เออ บ่ว่าปี้น้อง บ่ว่าเปื้อนบ้าน เอา บ่ว่าสมัยไหน เจ้า พระพุทธเจ้าเปิ้นว่า อัตตาหิ อัตตโน นาโถ เจ้า เอาเป๋นตี้พึ่งของตน เป๋นตี้พึ่งตน ทำตั๋วเฮาหื้อดีนะเนาะ เออ หื้อดีตี้สุด บ่เบียดเบียนใผ บ่เดือดร้อนใผเนาะ มีฐานะอย่างใดก็อยู่กั๋นไปอั้น จ้วยกั๋นคิดจ้วยกั๋นหา ทำมันดีขึ้น ดีขึ้นแล้วเนาะ เออ บ่สร้างความเดือดร้อนหื้อใผนะเนาะ เออ เจ้า ตุ๊ลุงสบายดีเจ้า เออ สบายดีเฮ้ย เจ้า เออ ตุ๊ลุงหายเจ็บหายป่วยจากโรคภัยไข้เจ็บทั้งปวงเน่อ สาธุ เจ้า เออ แข็งแรงดีนะเจ้า บ้านทวีโชคเจ้า ฮะ ทวีโชค เจ้า ตี้ไปหาตุ๊ลุงเมื่อเข้าพรรษาเจ้า เออ บ้านทวีโชคเนาะ เจ้า ยินดีเน่อ เจ้า ขอตุ๊ลุงแข็งแรงดีนะเจ้า เจ้า หื้อเอาธรรมกำสอนตางศาสนาไว้เป๋นตี้เปิ้งนักๆ คนเฮาจะได้สำนึกตั๋ว บ่ได้เปิ้งคนอื่นนักเต้าใด ฮัลโหล กราบนมัสการเจ้า เออ ดอยป่าโข่ง ฮะ แค่ถามหน้อย เออ ถามมาเลย ถามว่า เวลาเฮาไปใส่บาตรวันศีลเนี่ย แล้วเฮาบ่ได้เอาปอนใส่บาตรไป น่าจะเป๋นได้ของเจ้า บ่เป๋นหยัง บ่เป๋นหยังเน่อ ก็ว่า เออ บ่ดี เออ ได้ เออ มา บางทีก็ มา ติดธุระจ๋ำเป๋น เออ มาหยาดน้ำตี้บ้านเหียเน่อ เจ้า ถ้าตันก็หยาดน้ำตี้บ้านเหีย เจ้า เออ กราบนมัสการ เจ้า บ่เป๋นหยัง ดีกู้อย่าง ไปใส่บาตรตวย ฮับปอนตวยก็ดี บ่ได้ฮับเฮาฟังก็ดี ฮัลโหล ฮัลโหล นมัสการครับตุ๊ลุง ครับ จะถามปัญหาครับ ตุ๊ลุงลองร้องเพลงก่อละครับ ร้องเพลง ครับ โอ้ ตุ๊เจ้าเปิ้นเตสน์วันนั้น กลุ่มหนุ่มสาว เปิ้นว่าจะไปสนับสนุนมันเน่อ จะไป ขอหน่อยเดียวครับ ปัญหา ครับ ฮ้องเพลงหยังอ่ะ เพลงหยังตี้ตุ๊ลุงจังฮ้องนะครับ ได้กู้เพลงอะ เอาเพลง ร้องมาเพลงครับ โอ้ ไปเอาตุ๊เจ้าผิดวินัย ผิดศีล เอาหัวมันหน่อยเดียวครับ เอาหัวมันหน่อยเดียว อะหยังฮะ กึ๊ดหาบ่ได้ บอกเพลงมาอ่ะ จะฮ้องหื้อฟัง เพลงสุรพลครับ ผ้าผ่อนเม็ดไม่กี่สตางค์ ทำไมน้องนางขี้เหนียวจังเลย ปอแล้วครับ แล้วใผเป๋นคนฮ้องครับ สุรพล บ่ได้ถามตุ๊ลุงครับ ใผตอบก็ได้ครับ โอ้ เล่นจอบกั๋นอย่างอี้ เอาเสียเนื้อเสียตั๋วหมดฮะ แล้วอะหยังแถม มีแต่อี้แล้วครับ ฮะ มีแต่อี้แล้วครับ ยินดีเน่อ ครับ ครับ ตี้จุตุ๊ลุงฮ้องเพลงนะ ครับ ใผเป๋นคนฮ้อง ใผเป๋นคนฮ้อง ใผได้ตอบมาเน่อ เจ้าของเปิ้นก่ำลังฟังอยู่ ฮัลโหล รอคิวตั้งเมินเน่อ ตุ๊ลุงไหว้สา ฟังวิทยุไปตวย เพื่อจะตอบปัญหาอันของต๋างม่วงตั้งข้อหนึ่งมาแล้ว มันตอบประจ๋ำ โทรศัพท์มันตึงบ่ยอมเข้าเลย ข้อหนึ่งตี้ปี้บรรเย็นตอบไปนั่น รายละเอียดมันฉันทะวิริยะ จิตตวิมังสาเนาะ อิทธิบาทสี่เนาะ เจ้า นะ สี่ข้อครบเลย ถ้ามีใผตอบได้คงเป๋นข้อนี้ ข้อต่อมานี่คงจะเป๋นอุอากาสะนะคะ อุฏฐานะสัมปทา เจ้า อารักขสัมปทา เจ้า กัลยาณมิตรตา เจ้า สมชีวิตา ข้อตี้ว่ามีตี๋นยังบินได้อย่างเนาะ เดี๋ยวนี้บ่ฮู้ ตุ๊เจ้าไปกุมข้าว ฮะ ไปบิณฑบาต อ๋อ บ่มีปีกแล้วบินได้ บิณฑบาต อ๋อ ดีจ้ะ เอ้า มาถามตุ๊ลุง คิดปะติ๋ว บังอาจ เจ้า บิณฑบาต เจ้า บิณฑบาต อ๋อ มีขา บ่มีปีก บินได้เอี้ย มีขาสองขาแต่เนาะ ขาบาด บ่มีปีกแล้วบินได้อะ ง่ายมันจะต๋าย ตะกี้เปิ้นจุอันตุ๊ลุงฮ้องเพลงจั๊ดเดียเนาะ ยังบ่ฮ้องเพลงเซียมซี แล้วฮู้ก่อว่าเป๋นเพลงใผ สุรพลน่ะ ถูกต้อง ฟังสถานีนี้แล้ว ถ้าเพลงเก่าๆ นี่ตอบได้อยู่แล้ว เดี๋ยวจะถามต่อก็แล้วกั๋น เซียมซีเสียงรักเนี่ยใผฮ้องอ่ะ เซียมซีเสียงรัก ใผฮ้องเนาะ อ๋อ หื้อคนอื่นตอบเนาะ เจ้า เจริญพร ม่วนอกม่วนใจ๋เน่อ กับปี้น้องวงศาคณาญาติ ม่วนใจ๋ไปกับคุณธรรม ฮัลโหล ฮัลโหล ก็ถามปัญหาครับ มีบ่ได้กิ๋น ต้องมีได้กิ๋น หยังอ้อ ซองสุบปากม้า สบปากงัว ถูกต้องก่อ ถูกต้องครับ บังอาจ บังอาจ มี บ่ได้กิ๋นเนาะ ซองสุบปากงัว งัวต่าง มีบ่ได้กิ๋นหยังสักอย่าง ฮัลโหล บ่ถูกครับ ตุ๊ลุง ตี้ว่าอันสุรพลฮ้องอะ ใผเป๋นคนฮ้องอ่ะ ก็ตุ๊ลุงมันก็เป๋นคนฮ้องตะกี้อะ โอ้ เสียเนื้อเสียตั๋วหมดเว้ย กำเดียวเปิ้นจะเล่าหัว ตุ๊ลุงชอบเหรอ ครับ ผ้าผ่อนเม็ดบ่กี่สตางค์อะ ทำไมน้องนางขี้เหนียวจังเลยอะ เนาะ ครับ โอ้ ไปอะหยังล้ำเหลือ ซื้อมานุ่งดีๆ ก่ะ ไปเปิดหั้นเปิดนี่หื้อเปิ้นหัน เจริญพรเน่อ ครับ เออ ตุ๊ลุงเป๋นคนฮ้อง เอ้า โอเค โอเค ม่วนอกม่วนใจ๋ไปกับเสียงธรรมะเน่อ เมื่อเจ๊าวันนี้วันเสาร์ เอากั๋นเต็มตี้เลย ฮัลโหล เออ เจ้า ตุ๊ลุงเจ้า ก้อยแต๊ก้อยว่า ฮะ แม่ป้า เอาแฮงๆ ทำนั่งเหรอ นมัสก๋านเจ้า ตุ๊ลุงเจ้า เออ ได้ยินแล้ว เออ โยมแก้วนาน่ะ เออ แม่แก้วนา ฟังทุกวันทุกวันม่วนแต๊ เออ ม่วนแต๊ๆ แก้วนาป่าติ้วเนาะ ฟังนี่ตึงได้เจ้า แก้วนาป่าติ้วเนาะ เจ้า ม่วนขนาดอะ เปิ้นได้กู้สิ่งกู้อย่างนะตุ๊ลุงเจ้า ก๋ำแปงว่าเต้าใดอะ เปิ้นบ่บอกอะ ก๋ำแปง มันเป๋นช่องอะเจ้า อันนั้นกะ ช่องก็ได้ ว่าก็ได้ 12,000 เจ้า ฮะ เป๋นช่องละ 12,000 เจ้า อ๋อ ถ้าเปิ้นจะเอานิงกีเป๋นก้อน 5 บาทก็ได้ ก้อน 5 บาท เจ้า ถ้าเป๋นก๋ำแปงช่องละ 12,000 เจ้า ถูกอย่างขี้เป๊อะแต๊ เออ ขอบคุณวัน ต้านตุ๊ลุงเจ้า เจ้า แต่วันนึงตึงวัน เออ เออ เจ้า เจ้าก็ฟังตึงวันนะ ม่วน ฟังตึงวันเนาะ เจ้า ตังป่าติ้วฟังหลายคนกะฮะ ฟังหลายคน เออ เจ้าก็ไล่ไปบอก โอ้ ผู้สูงอายุหลายคนนะ เออ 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 ฟังกั๋น เจ้าตุ๊ลุงว่ะ เออ นั่นแหละ ว่าต้านพระครูเฮามีในอันวิหารแม่ใดหา เปิ้นก่ำลังได้มาเตศน์เฮาฟังกะหา เออ เออ เนาะ เจ้า ก็บอกกั๋นกะ ถ้าวันใดตุ๊ลุงบ่ไปโฮงยาก็นิมนต์มา พอจะเมตต๋าได้ เจ้า ถ้าไปโฮงยานี่ มาได้นะเจ้าเนาะ เออ ถ้าไปโฮงยานี่ โอ้ มันอ่อนเฮ้ย เจ้า แต่ว่าก็ลุกโฮงยามานอนติ๊กๆ อะ โอ้ ใผไปใผมาบ่ได้ปะสักกำ ก่ำลังมีอันบุญวาสนาก็ได้ไปกราบไหว้ เออ วัดเจ้า เอากะ เจ้า โอ้ ตุ๊ลุงสนับสนุนเต็มตี้ ตุ๊เจ้าตี้เป๋นตุ๊หลวงบ่าเดี่ยวนี่นะ เจ้า เปิ้นท่องปาฏิโมกข์ได้หมด ในกำปาก ตุ๊ลุงอุปการะเปิ้นน่ะ โอ้ ก็หื้อถวายไปเป๋นหมื่นปุ้น เจ้า เออ ประกาศเน่อ อำเภอ หายวันหายคืนกับโลกนะเจ้า เจ้า บ่เป๋นหยัง นมัสการเจ้า เป๋นห่วงเนาะ เจ้า เออ บ่ถ้าห่วงเน่อ ตุ๊ลุงตึงใจ๋สบายนะ ใจ๋ม่วน ได้อู้กับป้อออกแม่ออกปี้น้องตังหลาย เฮียนบ่สำเร็จ เพราะมีอนิวรณ์เข้าครอบงำ เฮียนสำเร็จ เพราะมีธรรมอิทธิบาทสี่ ฮัลโหล ไหว้สาบาตาตุ๊ลุงครับ โอ้ เจริญพร ไหว้สาบาตาตุ๊ลุงครับ เออ โอ้ ไหว้ พระมงคล วัดปางกองครับ สันกอง ครับ วัดปางกอง ตำบลห้วยเกี้ยว กิ่งอำเภอแม่ออนนะครับ อ๋อ แม่ออนปุ้นกา ครับ เป๋นตุ๊เจ้าแหละ เป๋นตุ๊เจ้าครับ โอ้ ได้ยินเผียปูน ครับ โอ้ ได้ยินเสียงเสียงผมฟังไว้นะครับ เออ อันกา ครับ โอ้ ผม โอ้ มันมีกี่ตี้เนาะ เออ เมื่อผมบวชใหม่ๆ อะ เข้ากรรมวัด อัน เข้ากรรมไปเฮียนวัดปางกองอะ ตุ๊ลุง เออ ศรัทธาญาติโยมเขานิมนต์มาเตศน์ โอ้ นี่อย่างน่ะ โอ้ ตี้มีครูบาเฒ่านะ ครับ ครับ นั่นแหละครับ โอ้ จ๋ำได้ละ สันกอง ห้วยแก้ว อ๋อ เดี๋ยวนี้เปิ้นอายุ 95 แล้วครับ โอ้ กว่า อยู่กับเปิ้นสององค์นะครับ เออ เออ เข้าโฮงบาลออกบ้านเหมือนกั๋นนะครับ โอ้ ใจ๋ดีเน่อ ครูบานะ แล้วเปิ้นแข็งแรงนะนี่นะ เออ ครับ แข็งแรงจะดีอะ โอ้ อุปัฏฐากเปิ้นเน่อ ครับ หาไหนบ่ได้ละ โอ้ ครับ ครับ ผมก็บ่จ้างที่ไหนเนาะ เมื่ออั้นครูบาล่าเปิ้นไปตานตวยเนาะ ครับ บาล่าต๋าทิพย์นะ ครับ สตางค์มีในย่ามเต้าใดจกหื้อครูบาสันกองหมดอะ อ๋อ เออ โอ้ ตุ๊ลุง ครับ ซึ้งใจ๋ปุ้นเฒ่า เปิ้นเป๋นอุปัชฌายะของเปิ้นเนาะ อ๋อ นั่นกา ครับ เออ อุปัชฌายะของ นั่นน่ะ ของครูบา ครูบาล่านะ ครับ โอ้ย อ๋อ ปัง ต๋อนแรกผมว่าจะบวชอันตี้ครูบาเนาะ เออ พอดีเปิ้นมรณภาพเนี่ย ผมก็เลยมาบวชอยู่ตี้เปิ้นเนี่ย เออ เออ แล้วก็ตุ๊ลุงฮ้องเพลงตะกี้เป๋นฮ้องธรรมะลูก ฮะ เป๋น ต๋อนนั้นก็ เออ เป๋นธรรมะ ครับ เป๋นธรรมะ โอ้ ฟัง ม่วนนะเพลงนี้นะ เออ หื้อคติสอนใจ๋กับ อันหมู่ ผ้าเปลือะเปลือะเต๋อ บ่เอามานุ่งเนาะ หมู่โยมปี้โยมน้องเนาะ อันเนี้ย อย่างอันนักเรียนถามผมเนี่ย ตุ๊ลุง เปิ้นนุ่งว่าแว่นเนี่ย ตุ๊ลุงหันอยู่ไหน ตุ๊ลุงหันว่าเป๋นของบ่เตี้ยงนี่เนาะ เขาเข้าใจ๋ อันเนี้ยครับ สายครับ โอ้ เฝ้าครูบาเน่อ ครับ ครับ ยินดีตวย ครับ ขอบคุณ ตุ๊ลุงใค่ไป ผู้เฒ่าไปบ่ได้ละ โอ้ ว่างมาเยี่ยมเจ้าแม่ตุ๊ลุงเน่อ ใค่ไหว้ครูบาน่ะ ครับ ป๊อกล็อก ป๊อกล็อก โอ้ ตุ๊ลุงจ๋ำได้อยู่ จ๋ำได้ดีเนาะ จ๋ำได้ดีอยู่ ครับ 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 ผมมันได้ยินเสียงสังขารของตุ๊ลุงเนาะ โอ้ ขอตุ๊ลุงพักผ่อนนักๆ เน่อ แล้วก็ออกรายการอย่างเงี้ยครับ พร้อมกั๋นนี่ขอไหว้ครูบาตวยเน่อ ครับ ขอบคุณ ครูบา ครูบาหยังก็จื้อเปิ้นน่ะ ครูบาอธิการสิงห์แก้วครับ อินแก้ว สิงห์แก้วครับ สิงห์แก้วเนาะ ครับ ครูบาสิงห์แก้ว โอ้ อาคารกโมครับ ก็ขอไหว้สาครูบาเน่อ อายุยืนนักๆ เน่อ ครับ ขอบคุณครับ ครับ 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 ไหว้สา 7 โมงแล้วเน่อ ใผต้องก๋านอู้ตวยตุ๊ลุงอู้มาเน่อ ตุ๊ลุงทอง ต๋นเก่านะ ต๋นตี้เตศน์ตุ๊จกแต่ก่อนนะ ฮัลโหล ครับ ไหว้สาครับ กระดูกอะหยังตี้อยู่บนหลังคา แล้วก็ตอบไปตี้ว่า ดนตรีเสียงรักนั้น จากเสียงร้องของสมยศ พัฒนพันธ์ เสียมซีเสียงรักเป๋นเสียงร้องของสมยศ พัฒนพันธ์ กระดูกอะหยังตี้อยู่หลังคา ดูกอะหยังตี้อยู่หลังคา ดูกอะไรเอ่ยตี้อยู่หลังคา เอ้า ตอบมาเน่อ แล้วก่ำลังตุ๊ลุงจะย้างละ ดูกอะหยังตี้อยู่หลังคา ฮัลโหล ฮัลโหล จุกั๋นเหียก้า โอ้ นมัสการเจ้า โอ้ เสียงก้อย เอ้า แฮงๆ นั่นก่ะ ขันแก้วนั่นน่ะก่ะ แม่ขันแก้ว สันปูเลย สันปูเลย อ๋อ ฮะ เจ้า ดูกก้านก่ะ อยู่ ดูกก้าน เปิ้นเอาใผคาเนาะ กิ๋นมัน ฮะ มันยังบ่กิ๋นมันน่ะก่ะ ดูกหมาบ่กิ๋น ก็พวกอย่างเดียวอะเนาะ ดูกก้านใผคา ใผต่องตึงเนาะ เจ้า ถูกต้องแล้วครับ แม่ขันแก้วอารมณ์ดีเนาะ โอ้ ดีแต๊แม่ขันแก้ว ดูกตี้อยู่บนหลังคา ดูกก้าน ดูกหมาบ่กิ๋นก็ดูกก้าน ฮัลโหล ไหว้สาครับตุ๊ลุง โอ้ ผมใค่ถามว่าควายตี้เปิ้นไถ่ถอนจีวิตนะ แล้วมันเอาไปเลี้ยงได้ 2 ปี๋ มันบ่มานเนี่ย แล้วเอาขาย ขายแล้วซื้องัวมา ไม่ถูกต้องก่อฮะ เอ เนาะ เนี่ยจะได้ดีฮะ เนาะ ตุ๊ลุงกั๋วเปิ้นเอาไปฆ่าเนี่ย เดี๋ยวนี้ ก็นั่นน่ะ แล้วซื้องัวมาแตนเนี่ย ต้องถูกเป๋นค่าละ น่ากะกั๋วเป๋นจิ๊นไปเหียนี่ พิจารณาเอาเองเน่อ ครับ ครับ โอ้ เฮ้อ ตุ๊ลุงตอบบ่ได้เฮ้ย ถ้าใค่เจริญรุ่งเรืองนี่ก็ถูกละ ซื้องัวมาลูกมันจะได้ออกนัก ถ้าอู้ต๋ามเจริญรุ่งเรืองในทรัพย์สมบัติวัตถุนิยมนะ ครับ อู้ด้านธรรมะนี่ก็ โอ้ ตอบบ่ได้เฮ้ย พิจารณาเอาเองเน่อ ครับผม ฮู้เอาคนเดียวเต๊อะ ครับผม เนาะ ครับผม เจริญพร ไหว้ เจริญพร นักแกเน่อ ปัญหาข้อนี้นะ ลื่นก็บ่เข้า คายก็บ่ออก เอาละน้อง ตุ๊ลุงจับ บ่ได้ปั่นปอนเตื้อ ขอแถมกำ เอ้า ฮัลโหล ครับ เรื่องงัวนั่นนะครับ เรื่องควายนะ ขอเอาปิ๊กมาคืนแล้วเอาตั๋วใหม่ไปนะครับ อ๋อ อั้นบ่ ครับ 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 เนาะ ขอบคุณครับ ครับ หื้อมันต๋ายด้วยอายุขัยของมันเน่อ ป้อออก เรื่องควายนั่นนะ ขอหื้อมาคืนเน่อ แล้วเอา บ่ถ้าขายอะ ขอเอามาคืน ถ้าว่าเอาลุกจากวัดโสภณารามนี่ไปนะ ขอหื้อเอาควายนั้นมาคืนเน่อ คืนตี้วัดโสภณาราม แล้วเอางัวไปแถมสองตั๋ว เน่อ ขอบอกไว้ตะอี้ก่อน เอางัวคืนไปแถมสองตั๋ว บ่ต้องซื้อต้องขายละ ฮัลโหล ครับ นมัสการครับ เออ อัน ผมใค่ตอบเรื่องงัวเรื่องควายหน่อยนะครับ เออ อันความจริงแล้วเปิ้นอัน ไอ้ไถ่ชีวิตมาแล้วบ่ควรจะเอาไปเฮี้ยนไปขายไปแลกไปหยังเนาะ เนาะ นั่นว่านะ พูดถึงธรรมะนี่ผมตอบแตนตุนนะครับ ว่ามันเป๋นบัตรหูก เพราะว่าเอาไปแล้วบ่ฮู้ว่าเปิ้นเอาไปอะหยังนะครับ นั่นกะ ครับ ต้องปล่อยหื้อเปิ้น ถึงหมดอายุขัยของเปิ้น เออ ถูกต้องนะครับ เออ ครับ ขอบคุณครับ เออ ขอบคุณ ขอบคุณ ถูกต้องแล้ว อ้ายตี้ว่าควายมันบ่เกิดบ่หยังสักอย่างนะ เอามาคืนเน่อ ถ้าไปเอาตี้อื่นมา ก็เอาไปคืนตี้อื่น ถ้าบ่มีตี้คืนแล้ว เอามาคืนตี้วัดโสภณารามนี่เน่อ หื้อมันต๋ายต๋ามอายุขัยของมัน แล้วตังวัดโสภณารามจะมอบงัวหื้อแถมสองตั๋ว บ่ต้องขายมัน บ่ต้องซื้อแถมใหม่ ก๋ำไรนั้นมีในตั๋วมันหั้นแล้ว คือได้งัวไปแถมสองตั๋ว ได้ควายไปแล้วกั๋วเปิ้นเอาไปขาย ว่าเวยก็บ่ได้ กำเดียวเอาไปขวายแถม เอาขายไปขวาย กั๋วเปิ้นเอาไปขาย กั๋วเปิ้นเอาไปเยียะอย่างอื่น อินดูมัน เปิ้นเอาไถ่ถอนจีวิตมันแล้ว เปิ้นกั๋วมันต๋ายด้วยคมหอก คมดาบ คือต๋ายด้วยอายุขัย ถ้าเอาจากวัดโสภณารามนี่ไป ก็เอาคืนมาเน่อ แล้วจะเอางัวหื้อ ฮัลโหล ฮัลโหล นมัสการเจ้า เออ เจ้าว่านะ คนตี้เอางัวควายตี้เปิ้นปล่อย ตี้เปิ้นอันไถ่ชีวิตแล้ว ถ้าเอาไปทำประโยชน์ ก็ชีวิตเจริญรุ่งเรืองนะเจ้า เออ แต่ถ้าเอาไปขาย เอาไปฆ่า เอาไปอย่างนี้ ชีวิตคงจะบ่ดีอะเนาะ เจ้า ด้วยคนออกคนด่า นั่นคงจะเป๋นกรรมของเปิ้นตี้เปิ้นจะต้องฮับต่อ เออ เพราะว่าอย่างเจ้านาเนาะ เฮาบ่ได้ว่าเปิ้นเนาะเจ้า ตี้เปิ้นชอบขายงัวขายควาย ไถนาเลี้ยงเปิ้นมาจ๋นแทบจะชั่วชีวิตแล้วเนาะ เออ แต่หมดแฮงเปิ้นก็เอาไปขายไปฆ่าเนาะ นี่เจ้าเห็นว่าเพราะอะหยังเจ้านาเฮาถึงแบบชีวิตถึงบ่ค่อยดีอะเนาะ เออ ลุ่มๆ นอนๆ เพราะว่าขาดความกตัญญูอะ เออ เพราะว่าน่าจะเป๋นอย่างนี้เนาะ มันคงจะเป๋นกฎแห่งกรรม เพราะว่าอันคนตี้เปิ้นคิดจะทำอย่างนั้นนี่ก็คงจะต้องพิจารณาว่าตัวเองทำอะหยัง แล้วก็จะได้ฮับอะหยังต่อไปนะเจ้า เออ เจ้า กราบนมัสการ เจริญพร เอาละเนาะ เข้าใจ๋แล้วเนาะ ถ้าว่าไปเอาตี้อื่นมา ลองไปถาม เอาไปคืนตี้อื่น ถ้าคืนบ่ได้ เปิ้นบ่หื้อคืน ก็เอามาตี้วัดโสภณารามนี่เน่อ แล้วตุ๊ลุง มูลนิธิบุญญาภรณ์น่ะ โครงการไถ่ถอนชีวิตสัตว์จะมอบงัวหื้อไปเลี้ยงเน่อ ป้อออกตี้ว่าจะเอาควายไปขายนะ ไม่ใจ้เอาควายไปขวาย จะเอาควายไปขายและซื้องัวนะ บ่เท่าเนี้ยเน่อ เอามาคืน ถ้าบ่มีตี้คืน เอามาคืนตี้วัดโสภณาราม โครงการไถ่ถอนชีวิตสัตว์ของมูลนิธิบุญญาภรณ์ แล้วจะมอบงัวหื้อไปเลี้ยง เอาปู๊ก็ได้ เอาแม่ก็ได้ ปู๊ตึงสอง แม่ตึงสองก็ได้ ก็เอามาคืนหื้อกำเน่อ ขอยินดีเน่อตี้บอกข่าวมา ใผกับอกกับใจ๋เกี่ยวกับเอางัวเอาควายไปเลี้ยงแล้วมีปัญหา บอกหื้อตุ๊ลุงเน่อ 053 121 058 หรือว่า 053 121 222 ถ้ามีปัญหาเรื่องเลี้ยงงัวเลี้ยงควายในโครงการไถ่ถอนชีวิตสัตว์ของวัดโสภณาราม บอกมาเน่อ อู้กั๋นได้ บ่เป๋นหยัง บ่ถ้าเกรงอกเกรงใจ๋หยัง บ่าเดี่ยวนี้มัน 7 โมงป๋ายแล้ว ยกมือไหว้เน่อ ตุ๊ลุงจะได้ปั๋นปอน ตะกี้ลืมสุปฏิปันโนไป แม่ครู